సో ఫ్రెండ్స్ ఇప్పుడు డెమో చూసారు కదా, మన ఆదివాసి సాంగ్ ఉంటుంది. సో ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్ వీడియో. సో అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో వీడియో ఎక్సలెంట్ ఉంది. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి ఫ్రెండ్స్. వీడియోని మిస్ అవ్వకుండా ప్రతి వీడియోని చూడాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో చిన్న వీడియో ఉంటుంది, 15 సెకండ్ మాత్రమే. సింపుల్గా ఎడిట్ చేసుకోవచ్చు. సో ఇప్పుడు 5 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో 3 ఫొటోస్ ఉంటాయి, ఈజీగా అయిపోతుంది వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ఇప్పుడు ఫస్ట్ ముందు ఫోటో ఉందిగా, ఫస్ట్ ఫోటో దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోకి పేస్ట్ చేసుకోండి. ఈ ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో సెకండ్ ఫోటో పేస్ట్, సో మళ్ళీ ఈ ఫోటో పేస్ట్. ఇప్పుడు ఇక్కడ నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. టైమింగ్ చెప్తా ఫ్రెండ్స్, ఆ టైమింగ్ వరకు కంటిన్యూగా పేస్ట్ చేసుకోవాలి. సో ఒకటే ప్రాసెస్ ఇలా కంటిన్యూగా పేస్ట్ చేసుకుంటూ లాస్ట్లో కొన్ని 4 ఫొటోస్ వదిలేసి మొత్తం కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోవాలి ఇలాగే. సో మొత్తం కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం స్కిప్ చేయకుండా యాడ్ చేసుకోండి. సో ఇక్కడ 11 సెకండ్స్, 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు పేస్ట్ చేసుకోండి. సో ఈ ఫోటో వరకు పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్లో ఇక్కడ 11 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో తర్వాత కంటిన్యూగా 4 ఫొటోస్ వస్తాయి, వాటిని కంటిన్యూగా యాడ్ చేసుకోవాలి ఫ్రెండ్స్. ఇక్కడ కంటిన్యూగా ఈ ఫోటో పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇక్కడ ఈ ఫోటో వరకు పేస్ట్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో లాస్ట్ ఈ ఫోటో ఇక్కడతో కంప్లీట్ అయినట్టే. సో ఆల్మోస్ట్ ఈ ఫొటోస్తో కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.